Buddha News. Nalsor RD Block ni bising khopjaknai Jumer Depa Gram Panchayat ni bisingo Boiragi Bazar Ram Thakur Seva Mandir ni saktharmung bai baithang muchungwi thwi rwmani panda songchajak kha. Chati mwchwngmani bisingtwi o thwi rwmani sibirno chengwi rwkha hasteni kuchuk rung tei Panchayat naikhungni montri Kishore Barman. Koktwma thumnairokni bwskango montri Kishore Barman Ram Thakur Seva Mandir ni ashram tangkra o saktharmungno bolaikha, tai bo sakha, borokrok tabuk talobo thangwi sogwikha, soi simung tabuk belai kheno hamsukha, phiyaba soi simung abo kainwi manwi kaisa khe swnam manyakho, kaisa khe borokni langma tei kaisa khe borokni bwsak. Abogwino thwi yapharmani bisingtwi simino o thwino manwi mano. Thwi ha sakani jesa swnamjaknai manwi phano swnamjagwi maya, aboni jotono saktharwi phaina nangnai hwnwi Boiragi Bazarni Ram Thakur Seva Mandir ashromo thwi rwmani pandano chengwi rwwi o kok sakha montri. দেখুন, এই বিষয়ে তো বার্তাটা আমার চাইতে ডাক্তাররা ভালো দিতে পারবেন। রক্ত দেওয়াটা হচ্ছে একটা মানবিক কাজ এবং মানব সেবার সবচেয়ে বড় উপায় হচ্ছে রক্তদান। কারণ রক্ত এমন একটা জিনিস, আমাদের বিজ্ঞান এবং প্রযুক্তিবিদ্যা এত উন্নত হওয়ার ফলেও আমরা এখন চাঁদের দক্ষিণ কোণে পর্যন্ত পৌঁছে গেছি। মহাকাশ বিজ্ঞানেও আমরা অনেক উন্নত করেছি, অন্যান্য প্রযুক্তিবিদ্যায়ও আমরা অনেক উন্নত করেছি। সারা বিশ্ব অনেক কিছু আবিষ্কার করেছে বিশ্বের বিজ্ঞানীরা, কিন্তু এখনো পর্যন্ত দুটো জিনিস আবিষ্কার করতে পারেনি। একটা হচ্ছে মানুষের শরীরে প্রাণ দেওয়া, আরেকটা হচ্ছে রক্ত দেওয়া। রক্ত কোনো ইন্ডাস্ট্রিতেও তৈরি হয় না, এটা সরাসরি মানুষের শরীরেই উৎপন্ন হয় এবং মানুষের শরীর থেকে আরেকটা মানুষের শরীরে সেটা দিতে হয়। সেই কারণে এর চেয়ে বড় দান আমি মনে করি আর কিছু নাই। সেই কারণে ভয় পাওয়ার কোনো কারণ নেই, কারণ রক্ত এমনিতে আমাদের শরীরে চিরজীবন জীবিত থাকে না। আমাদের প্রতি 3 মাস অন্তর অন্তরেই আমাদের শরীরে রক্তের পরিবর্তন হয়। স্বাভাবিক কারণে রক্ত দেওয়া মানে আমাদের ব্লাড সার্কুলেশনও ভালো থাকে। তো সেই কারণে আমি সবাইকে আপিল করব যে রক্ত কাদের প্রয়োজন।